আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। Welcome to Sylhet to London. দেশ ও প্রবাস থাকি এই মুহূর্তে যারা জয়েন অইছইন, পরবর্তীতে জয়েন অইবা, সবাইরে আমরা সিলেট to London channel পরিবারর পক্ষ থাকি ধন্যবাদ ও কৃতজ্ঞতা প্রকাশ করিয়ার। প্রিয় ভিউয়ার্স, আজকে আপনাইনতর সামনে আমরা এমন একজন রুগীরে উপস্থাপন করিয়ার, আমরা আসলে খুব উদারতা আহ্বান জানাইয়ার, এই যে পিতা তানরে আপনারা সাহায্য সহযোগিতার আত বাড়াইয়া দিবা। আমরা চাইমু আপনারা যারা ভিউয়ার্স বিগত দিনেও সাহায্য সহযোগিতা করছইন, আপনারা সাহায্য করবা, সাহায্য করি পিতার পাশে দাঁড়াইবা। তান সন্তান এবং তান স্ত্রী তান পাশে আছইন। ইনশাআল্লাহ আপনারা লাইভটা আমরা দেখবা, লাইভর মাধ্যমে আমরা সম্পূর্ণ ডিটেলস আমরা দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা একজন রুগী দেখতাম পাররাম, আমরার সামনে আছইন। অউ রুগীরে আমরা মাতাইমু, যে উসমানী মেডিকেল আমরা বর্তমানে আছি। তো অউ রুগীরে আমরা মাতাইমু, তাইন ইনো উসমানী মেডিকেল কেনে ভর্তি অইছইন আর তাইনর রোগ কিতা। ভাই, আপনার নামটা কিতা? আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। আমার নাম আবুল হোসেন। আমার ক্যান্সার বেমার। আইজ বহুত দিন ধরি আমি কষ্ট করিয়ার ক্যান্সার বেমার। আমার কুনু অর্থ সম্পদ নাই, এক পোয়া জাগাও নাই আমার, এক ছটা জাগাও নাই। আপনার রোগ কতদিন ধরি ভাইসাব? আইজ 3 বছর ধরি ইগু বেদনায় সাতার আমারে, আমি পরীক্ষা করাইতাম পারছি না পয়সার অভাবে। দিন আনি দিন খাই, মাটি কাম করি, ইট বিট ভাঙ্গি আমি। আমি পারছি না পয়সার কারণে, অভাবর দুঃখে পারছি না। বাচ্চাইন্তরে খাওয়াইতাম না, পড়াইতাম না, চিকিৎসা করাইতাম। বাদে করাইলাম, একজনে সাহায্য করছিল আমারে। করানির পরে ধরা খাইছে আমার ক্যান্সার, আমার পায়খানার রাস্তা সারা পচি গেছে। পচি পায়খানার রাস্তা ঠিক বেমার অইছে, অইয়া অন্তেনে পচি গেছে আমার। এখন আমার টেকাও নাই, পয়সাও নাই, কিচ্ছু নাই। প্রথম একবার আইয়া উসমানীত আমি ভর্তি অইছি। আমি টেকার কারণে অপারেশন করতাম পারছি না, আমি গেছি গি মানে প্রায় 3 লাখ টেকার মতন লাগে। কেমো মারা লাগে, রেডিও সার্জারি করা লাগে, বহুত কিছু করা লাগে। আমি পারছি না, গেছি গি বারইয়া। এরপরে আরো পরশু দিন আইয়া আবার রাইত 3টার সময় ভর্তি অইছি। আমি টেকার কারণে পারিয়ার না, আমার বাচ্চাইন কুন্তা, অউ কুটি কুটি বাচ্চা আমার। আচ্ছা, অউ বাচ্চা আপনার? আর একজন বাচ্চা আমার দেখাত পড়ে, ইয়ার আল্লাহরে কই, ইয়ার আল্লাহ আমার পাগড়ি কান্তা দেখাই, আমার মউত কান্তা করাইতা। আমার বাচ্চা কিতা তিন পারাত মুখস্থত আছে। আর অউ এক মেয়ে আছইন বড়, বুঝছইন? আপনার ছেলে সন্তান কতজন? দুই ছেলে আর এক মেয়ে। আচ্ছা, বড়জনে কিতা করে? হাফিজিত মাদ্রাসাত পড়রা। হাফিজি মাদ্রাসাত পড়রা? জি। ও, বুঝছি। আর আপনে ভর্তি অইছইন উসমানী মেডিকেল কতদিন ধরি? আগে আইয়া 7-8 দিন রইয়া গেছি, আর এখন আইজকে 3 দিন অইগেছে। জি। তো ডাক্তারে কিতা কইছইন আপনারে, যে মেডিকেলো যে 3 দিন আগে যে ভর্তি অইছইন, আপনারে ডাক্তারে কিতা কইলা? এখন খুব বাইপাস অপারেশন করিয়া সাইডেদি দিবা, পায়খানার রাস্তা বার করিয়া। জি। আর ই সাইড আগে কেমো মারবা, কেমো মারিয়া রেডিও সার্জারি করবা, করার পরে জাগারে টানাইয়া এরপরে গিয়া বড় অপারেশন করবা। ইগু কয় বহুত বড় অপারেশন, আস্তা বুক তেনে পেট পর্যন্ত পার অইবো। জি। এখন কু অউ দাফ আমি যদি খাটিয়া উঠতাম পারি, তে ছোটো অপারেশন অইবো, আটাইয়া জাগাটারে ছোটো করিয়া আটাইয়া আনি ছোটোভাবে করবা। এখন আপনারা সবে দোয়া করতারা আমারে আল্লাহর ওয়াস্তে, জীবনে কত পয়সা করি আপনারা কত বাকিরে যায়, আর আমি আমার বাচ্চাইন কুন্তার মুখ কান্তা আর কয়টা দিন থাকমু, আমার বাচ্চা কুন্তার পাগড়ি কান্তা দেখমু, আপনারার লাগি দোয়া করমু। আমি ভিক্ষা হিসাবে আপনারার গেছে, সবর গেছে আমি চাইয়ার, আমারে আল্লাহর ওয়াস্তে ভিক্ষা হিসাবে আমারে সাহায্য করউক্কা, আমার কিচ্ছু নাই। আমার এক বাড়িও আমার, ই বাড়িত আমি যে বাড়িত থাকি, বাড়িও আমার নাই। আমি এখান পালং বেচিছি, একটা ওয়ার্ডরোব বেচি আমি আইয়া ভর্তি অইছি। আমি, আমার ঘরো খানিও নাই, আমার অবস্থা খুব খারাপ। আইজকে 3 মাস ধরি আমি অলা দৌড়াদৌড়ি করতে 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 গাঁওর মাইনষে কিছু চান্দা তুলিয়া দিছে, ওটা দি আমি চিকিৎসা কিছু করছি। করিয়া এখন আটকি গেছি একবারে। গাঁওর মাইনষে কবার দিবো, গরিব মানুষ, গাঁওত তো ডেইলি আনরা ডেইলি খাইরা, কাম কাজো কুনুবায় যাইতা পাররা না, মাইনষে যতটুক পারছইন সাহায্য করছইন, আলহামদুলিল্লাহ। এখন আপনারা দেশ বিদেশ আছইন, আপনারা সবর গেছে আমি ভিক্ষার আত পাতাইয়া কইয়ার, আল্লাহর ওয়াস্তে আমারে সাহায্য করউক্কা। আল্লায় অজানো সাহায্য করবা, হাশরর মাঠো সাহায্য করবা। আমি খুব অসহায়, আমার বাচ্চাইন কুন্তা একবারে অসহায়, আমার এগু ভাইও নাই, আমার এক বইন, আর পিছেদি আমার এগু ভাই নাই। কতজন আপনার ফ্যামিলির সদস্য? আমার মা, আমার বাপ, আমার বইন, বইন বিয়া দিলাইছি, বইন নাই, আমার তিন ছেলে মেয়ে, জি। আর আমার বউ, আমরা পাঁচজন। পাঁচজন মোট? জি। আচ্ছা, তে আপনে কাজ কিতা করইন এমনে? আমি পাকার কাম করি, রাজমিস্ত্রি, যেটা যেবলা পাই। বুঝছি, আপনে দিন মজুরর কাম করইন? মাটি কামও করি, জি। খেত গিরস্তি করি। জি। যেটা পাই আমি, যেটা পাই আমি আমার বাচ্চাইন্তরে উপাস রাখতাম চাই না, আমি কাম করি। আচ্ছা, তে আপনে যে 3 দিন আগে যে ভর্তি অইছইন, জি। তো ডাক্তারে কইছইন যে আনুমানিক কত লাগবো খরচ? আনুমানিক কইছইন, না, চিকিৎসা থাকি? চিকিৎসাত কইছইন 3 লক্ষ টেকা লাগবো। 3 লক্ষ টেকা অইলে আল্লার হুকুম অয় যদি আর আল্লার ভাগ্যত থাকে তুমার, তে হায়াতে বাঁচিবায়। জি। আর টেকা না থাকলে তো আর বাড়িত যাইতায় গিয়া বই থাকতায় সবর করিয়া। আপনার রোগ তো ক্যান্সার, আমরা অলরেডি আমরা ভিউয়ার্স সকলে জানতা পারছইন। আর কুনু রোগ আছে নি আপনার? জি না, আর কুনু রোগ নাই আমার, আর কুনু রোগ। বর্তমানে ক্যান্সারও ধরা পড়ছে। জি, ক্যান্সার আমার। এই ক্যান্সারও আপনার অইলো গিয়া প্রায় ডাক্তারে কইছইন, সম্মানিত ভিউয়ার্স, ডাক্তারে কইছইন যে তাইন 3 দিন আগে উসমানী মেডিকেল ভর্তি অইছইন, তো প্রায় 3 লক্ষ টেকার উপরে লাগবো আনুমানিক, 3 লক্ষ টেকার জি, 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 জি। আচ্ছা, বর্তমানে আপনে উসমানী মেডিকেল কয় তালাত ভর্তি আছইন, কয় নম্বর ওয়ার্ড? 4 তালা 5 নম্বর ওয়ার্ডও। 4 তালা 5 নম্বর ওয়ার্ড। জি, 8 নম্বর সিট। জি, আর আমরা যে ব্যাংক ডিটেইলস যে দেওয়া অইছে, ইটা তো আপনার, আমার মা। আপনার মা। জি, আমার মার। আর যে বিকাশ অ্যাকাউন্ট দেওয়া অইছে, ইটা কার? ইটা আমার নিজর অ্যাকাউন্ট। আপনার নিজর অ্যাকাউন্ট? জি। ও, আচ্ছা। জি, আল্লার ওয়াস্তে আমারে ভিক্ষা হিসাবে আপনারা সবে সাহায্য করবা। আমার কিচ্ছু নাই, আমি বড় অসহায়, আমি বাঁচতাম করি খুব চেষ্টা করি আর এক পাওয়া জাগাও নাই, 3 ডিসিমেল জাগা, 2 ডিসিমেল থাকতো তো বেচিয়া দেখলাম নে। জাগাও নাই আমার। খুব চেষ্টা করি, আর না সাহায্য না করলে তো আর মারাও যাইমু আমি। মনো দুঃখ রইবো, পয়সার কারণে আমি চিকিৎসাটা করতাম পারলাম না, চেষ্টা করতাম পারলাম না। চেষ্টাটা করিয়া যদি আমার হায়াত থাকে না, মারা যাই, আলহামদুলিল্লাহ, কুনু বেজার নাই। কিন্তু আল্লায় কইছে উছিলা করার লাগি। জি। আচ্ছা, ধন্যবাদ চাচা। আর সম্মানিত ভিউয়ার্স, আমরা অখন তাইনর স্ত্রীর সাথে আলাপ করমু। আমরা তাইনর স্ত্রী আছইন আমরার পাশে। আপনার নামটা, আসসালামু আলাইকুম। আপনার নামটা কউক্কা। আমার নাম হ্যাপি বেগম। ও, একটু জোরে কউক্কা নাম। হ্যাপি বেগম। হ্যাপি বেগম। ইয়ে আপনার স্বামী নি? জি অয়। ও, আচ্ছা, তাইনর রোগ কতদিন ধরি ধরা পড়ছে আর বর্তমানে মানে চিকিৎসা কতটুকু অইছে কউক্কা? চিকিৎসা তো কিছু অইছে, আসল যে চিকিৎসা একটা রই গেছে। জি। টেকার কারণে আর করতাম পারিয়ার না। করতে পারেন না। জি না। জি। কতদিন আগে ভর্তি অইছইন আইয়া উসমানী মেডিকেল? 15 দিন অইবো, দুইবারে 15 দিন অইবো। দুইবারে 15 দিন। আর এখন বর্তমানে মানে ও কয়দিন আগে ভর্তি অইছইন আইয়া? এখন 3 দিন আগে। 3 দিন আগে ভর্তি অইছইন। জি। ডাক্তারে কিতা কইলা? কত ব্যয় আইবো, কত? মানে খরচ কত আইবো একটু কউক্কা চাইন আমরা। 3 লক্ষ টাকা। ডাক্তারে কইছইন? জি। ও, আচ্ছা। সম্মানিত ভিউয়ার্স, আমরা এখন আছি একজন অসহায় চাচার সাথে। আপনারা দেখতা পাররা, তাইন খুব অসহায় এবং তাইনর ক্যান্সার রোগ অইছে, আর ডাক্তারে কইছে প্রচুর টেকার প্রয়োজন চিকিৎসা করার। তাইন একজন দিনমজুর, আর আপনারা দেখতা পাররা তাইন কিতা বেচিয়া আপনে কইছলা যে ভর্তি অইছইন? আমার জানতাম চাই। একটা পালং বেচিছি আর একটা ওয়ার্ডরোব আছিল, ও দুইটা। একটা পালং আর একটা ওয়ার্ডরোব আছে, ও দুইটা জিনিস বেচিয়া আপনে ভর্তি অইছইন আইয়া? জি। বর্তমানে আপনার হাতে আর কুনু টেকা নাই? জি না, নাই। ও, আচ্ছা। তে প্রচুর টেকার প্রয়োজন। আপনারা দেখরা যে তাইন পালং আর একটা ওয়ার্ডরোব বেচিয়া তাইন আইয়া ভর্তি অইছইন 3 দিন আগে। তো আমি যতটুকু মাতাইছি অতটুকু তাইন আমারে কইছইন যে বর্তমানে কুনু টেকা নাই, টেকার অভাবে তাইনরে বিদায় করি দিলা। তাই আমরার সাথে তাইন যোগাযোগ করছইন যে টেকার অভাবে তাইন চিকিৎসা করতা পাররা না, ও গতিকে তাইনরে বিদায় করি দিলার। তাই আমরা এই অসহায় চাচার পাশে দাঁড়াইছি। আপনারা সব যে যেখানো আছইন, আপনারা দেশ বিদেশো যেরা আছইন, আমরা চাচার সাথে, এখন তো আপনে চাচায় আলাপ করছইন, আপনারার সাথে দেখছইন, তাইনর সাথে আমি আলাপ করছি। তাইনর যে বিরল রোগ, এই রোগর চিকিৎসার লাগি প্রচুর টেকার প্রয়োজন। ইখান আমরা সবে জানি, 3 লক্ষ না, প্রচুর টেকার প্রয়োজন, কিন্তু আপাতত 3 লক্ষ টেকার প্রয়োজন এই উসমানী মেডিকেল মানে চিকিৎসা করার লাগি। আচ্ছা, চাচার সাথে আবার আমরা একটু মাতমু। আপনার মানে কোন জেলা পড়ছে বাড়ি? আমার বাড়ি অইলো জুড়ি থানা, জি। গ্রাম বুয়াই, জি। পোস্ট অফিসও জুড়ি, জি। আর জেলা মৌলভীবাজার। জেলা মৌলভীবাজার পড়ছে। জি। জি, আচ্ছা। তো আপনার মানে কুনু ভাইও আছইন নি কেউ? আমার আর কেউ নাই, আমার আল্লাহ ছাড়া আর কেউ নাই। ও, আর বিদেশো কেউ নাই আপনার আত্মীয় স্বজন? জি, জি না, জি না, কেউ নাই। সম্মানিত ভিউয়ার্স, আমরা তাইনর এক মেয়ের সাথে আলাপ করমু। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা তাইনর মেয়ে, তাইনর মেয়ের সাথে আমরা মাতমু, জিকাইমু। তোমার নামটা কও চাইন? নাইবা। ও, তোমার নামটা কিতা? নাইবা। নাইবা। তুমি কোন ক্লাসো পড়ো? সিক্সো। ক্লাস সিক্সো পড়ো। জি। মাদ্রাসাত না স্কুলো? স্কুলো। স্কুলো পড়ো। কোন স্কুলো? বুয়াইর স্কুলো। ও আচ্ছা, এই রুগী যে তোমার আব্বা নি? জি। ও আচ্ছা, তাইনর রোগ কতদিন ধরি আর চিকিৎসা মানে কতটুকু দরকার বা টেকা কতটুকু দরকার আপনার, আমরার ভিউয়ার্স সকলর উদ্দেশ্যে কউক্কা। বেশি দরকার। ও আচ্ছা, কতদিন ধরি রোগ? কয় বছর অইছে? কয় বছর অইছে? 3 বছর। প্রায় 3 বছর। জি। আচ্ছা, সম্মানিত ভিউয়ার্স, আমরা তাইনর মেয়ের সাথে মাতিছি এখন একটু আগে, আপনারা দেখতে পারছইন। তো তাইনর মেয়ে কোন ক্লাসো পড়ো কইছলা? 6। ক্লাস 6-ও পড়ইন তাইনর মেয়ে। তো আমরা আরো জনর সাথে, আচ্ছা, তুমি এখন যাও কি? ওকে। আমরা তাইনর মার সাথে আলাপ করমু। আমার মা। আপনার নামটা কউক্কা চাইন। আসসালামু আলাইকুম। আমার নাম রিনা বেগম। একটু জোরে কউক্কা আপনার নামটা। আমার নাম রিনা বেগম। রিনা বেগম। আচ্ছা, তাইনর নাম রিনা বেগম। আপনে রুগীর কিতা? রুগীর মা। রুগীর মা? মা। আচ্ছা, কউক্কা চাইন আপনার যে তাইনর রোগ কতদিন ধরি আর বর্তমান অবস্থা কিতা একটু কউক্কা। রোগ তো প্রায় 3 বছর অই যার, আর ধরা খাইছে 3 মাসর। টেকার অভাবে তো আর পরীক্ষা করাইতা পারছইন না, রোগ ধরা খাইছে না। তো কিছু জিনিস আছিল, ওগুন বেচিয়া পরীক্ষা করাইয়া রোগ ধরা খাইছে, অউ আইয়া মেডিকেল ভর্তি অইছইন। পয়লা ভর্তি অইয়া কয়দিন রইছইন, টেকা শেষ, সিট কাটিয়া দিলাইছে। এরপরে আবার যন্ত্রণার জ্বালায় 3 দিন আগে আইয়া ভর্তি অইছে। কালকে রাত্রে আবার কইছইন যে টেকা নাই, তুমার চিকিৎসা অইতো নায়, তুমারে সিট কাটিয়া দেওয়া অইযিবো। অউ অসহায় অইয়া আপনারার হাওলা লইছইন। আচ্ছা, বর্তমানে টেকা পয়সা আছে নি আপনারার আতো বা কিলা, কিতা কিতা? জি না, বর্তমানে একটা টেকা নাই আতো। বাড়িত যে যাইবা ভাড়া দিয়া, তাও নাই। সম্মানিত ভিউয়ার্স, আমরা এখন, আপনারা দেখতা পারছইন এক অসহায় চাচার সাথে আমরা আছি। তাইন উসমানী মেডিকেল বর্তমানে আছইন। আমরা লাইভটা করলাম উসমানী মেডিকেল তনে। তো তাইন খুব অসহায়, টেকার অভাবে চিকিৎসা করাতে পাররা না। আর তাইনর রোগ অইলো গিয়া ক্যান্সার রোগ। যেরা বর্তমানে জয়েন অইছইন আমরার লাইভো, আসলে করি আপনারা হয়তো জানইন না, তাইনর রোগ অইলো গিয়া ক্যান্সার রোগ। আর আপনি, সম্মানিত ভিউয়ার্স, আমরা এখন আমরার একজন সিনিয়র অ্যাডমিন জনাব আশফাকুর রহমান সাব আইয়া আমরার চাচারে মাতাইবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আসলে আজকে কুনতা কওয়ার ভাষা আমার জানা নাই। একটা হতদরিদ্র পরিবাররে আজকে আপনাইনতর সামনে উপস্থিত করছি আমরা। আসলে আপনারা দেখরা যে ই যে পিতা, তাইন ক্যান্সার রোগে আক্রান্ত বিগত 3 বছর যাবত। তান একটা সন্তান, ছোট সন্তান, বাচ্চা, এমনকি তান স্ত্রী, এমন তান মেয়ে আছইন আমরার লগে। তান কিন্তু আরেকটা ছেলে, যে ছেলেটা বর্তমানে মাদ্রাসাত লেখাপড়া করা, তো ছেলেরে আমরা উপস্থিত করতাম পারছি না, কারণ তাইন মাদ্রাসাত ভর্তি। তো আসলে আজকে আমরার ই লাইভটাও একমাত্র অইলো গি যে আপনারা সবাই যারা বিত্তবান আছইন, আমরার সিলেট অঞ্চলর বিভিন্ন প্রত্যন্ত অঞ্চলর অনেক সংগঠন আছে, যারা বিভিন্ন সময় আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আমরা এই সময় লাইভ করি, আমরা অসহায় মানুষর সাহায্য সহযোগিতার লাগি আত বাড়াই। আপনারা অনেক সময় আমরার সাহায্য সহযোগিতার আত বাড়াইয়া দিছইন। আমরা এখনও চাইমু, আকুল আবেদন জানাইমু যে আপনারা সবাই সাহায্য সহযোগিতার আত বাড়াইয়া দেউক্কা। ই যে পিতা, ই পিতা যদি বাঁচইন, তাইন একটা কাজকর্ম করতা পারবা, তাইন একজন দিনমজুর, তাইন পরিবার চালাইতা পারবা, তান পরিবারটা বাঁচবো। খালি ই পিতার দায় নায়, আপনারা ই যে ফ্যামিলি যে, এই যে বইন একজন আছইন, তানও 2 দিন বাদে আল্লাহ সুবহানাহু ওয়া তাআলার ইচ্ছা অথবা তান বিয়া শাদী অইবো, আল্লাহ তানরে, এমনকি ই যে বাচ্চাটাও মানুষ অইতো, ই যে আমরার বইন আছইন, বইনও তান স্বামীর ই অসহায়ভাবে যে আমরার গেছে আইছইন, আমরা সিলেট চ্যানেলর মাধ্যমে আপনাইনতর গেছে হাত বাড়াইছইন। আমরা আকুল আবেদন জানাইমু আপনারা ই পরিবারটার পাশে দাঁড়াউক্কা, যে যেলা পারবা, 100 টেকা অউক, 200 টেকা অউক, 500 টেকা অউক, 1000 টেকা অউক, আপনাইনতর সামর্থ্য অনুযায়ী। আমরা কইতাম না আপনারা অত টেকা দেউক্কা, আপনাইনতর সামর্থ্য অনুযায়ী আপনারা, আমরা বিকাশ নম্বর দিছি, পার্সোনাল অ্যাকাউন্ট নম্বর দিছি। বিশেষ করি যারা কম টেকায়, যারা 100, 200, 500 টেকা দিয়া আপনারা সাহায্য করতা চাইবা, তারা বিকাশর মাধ্যমে আপনারা সাহায্য করতা পারবা। ই যে বিকাশ নম্বর আছে, আমরা বিকাশ নম্বর ভাইর গেছে জানতাম চাই, বিকাশ নম্বরটা কার? ভাই, বিকাশ নম্বরটা কার? জি, আমার নিজর। আপনার পার্সোনাল বিকাশ নম্বর। জি। আপনারা যারা ভিউয়ার্স, আপনারা জয়েন অইছইন, আপনারা দেখছইন যে ই নাম্বারটা অইলো বিকাশ যে পার্সোনাল যে একটা নাম্বার, ই যে ভাইর নাম্বার, এমনকি যে একটা পার্সোনাল নাম্বার কিন্তু দেওয়া অইছে, সরাসরি আপনারা যোগাযোগ করতা পারবা, কিন্তু একই নাম্বার, বিকাশ যে একটা পার্সোনাল কিন্তু একই নাম্বার। আপনারা চাইলে এক নাম্বারে যোগাযোগ করিয়া, প্রথমে আমরা চাইমু যে আপনারা যে সময় টেকাটা দিবা, যদি আপনারা বিকাশে দেউক্কা আর অ্যাকাউন্টে দেউক্কা, আপনারা প্রথমে ডাইরেক্ট ফোন দিলাইবা, ফোন দিয়া ভাইর লগে যোগাযোগ করবা। আপনারা চাইলে এখনও ফোন নাম্বার, আপনারা যারা বর্তমানে জয়েন আছইন, আপনারা চাইলে এখনও আমরার যে ভাইর নাম্বার আছে, মোবাইল নাম্বারো ডাইরেক্ট কল দিতা পারবা। কল দিলে আপনারা বুঝতা পারবা যে ই ভাইর কতটুকু কষ্টে বর্তমানে তাইন জীবনযাপন কররা, এমনকি ই যে ভাইর বর্তমান অবস্থা, এমনকি ভাইরে আপনারা সরাসরি যে আপনারা টেকাগুলা দিতা চাইবা যে আপনারা সঠিক জাগাত দিরা নাকি না, আপনারা বুঝতা পারবা। ইনশাআল্লাহ আপনারা, আমি চাইমু, আমি আবেদন জানাই, আমি 5 মিনিট আপনাইনতর গেছে আবেদন জানাইমু অলরেডি ই বইনে যে পিতা আছইন, পিতার ফুরিয়ে তাইনও মাতিলছইন, তান আব্বার লাগি তাইন সাহায্য সহযোগিতা চাইছইন, তান এই যে ভাইর যে স্ত্রী আছইন, তান স্ত্রীও সাহায্য সহযোগিতা চাইছইন, ভাইয়েও চাইছইন, সাহায্য সহযোগিতা চাইছইন আপনাইনতর গেছে। এখন আমি চাইয়ার, আমি আশফাকে আপনাইনতর সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনাইনতর গেছে আবেদন জানাইয়ার, আপনারা 5 মিনিটর ভিতরে আপনারা কমেন্ট করউক্কা যে কে কত টেকা দিবা, অথবা আপনারা একটা সামান্য হোক, যত টেকা হোক, আপনাইনতর পক্ষ থাকি 100 হোক, 200 হোক, 500 হোক, আপনারা দেউক্কা, আপনারা কমেন্ট করউক্কা। কমেন্ট করলে ইনশাল্লাহ আমরা জানমু যে আপনারা কমেন্ট কে বা কারা দিবা, আপনারা কমেন্ট করউক্কা। কমেন্ট করলে আমরা বুঝতাম পারমু যে আমরার ভিউয়ার্স যারা আছইন, দেশে প্রবাসে যারা আছইন, তারা হয়তো বা বিগত দিনে অনেক সাহায্য সহযোগিতা করছইন, এখনও করবা। আমি চাইমু আপনাইনতর গেছে আত মিনি জোর করি আবেদন জানাইয়ার, আসলে আমরা সিলেট অঞ্চলো অনেক গরিব অসহায় মানুষ আছইন, সবরে আমরা উপস্থাপন করা আমরার পক্ষে সম্ভব নায়, কিন্তু এরপরেও আমরা যত মানুষ পাইমু, আমরা যারারে পাইমু, আমরা সর্বোচ্চ চেষ্টা করিয়ার আমরা অসহায় গরিব মানুষর পাশে দাঁড়াইবার লাগি। আসলে আমরা সিলেট টু লন্ডন চ্যানেলটা অইলো গিয়া, আপনারা জানইন যে আমরা বিগত প্রায় 5 বছর যাবত আমরা যে আমরা কার্যক্রম চালাইয়া যাইয়ার, একমাত্র আমরা মেইন উদ্যোগ অইলো, আমরা উদ্দেশ্য অইলো গিয়া যে আমরা অসহায় সাধারণ যারা মানুষ, গরিব অসহায় মানুষ আছইন, তারার পাশে দাঁড়াইতাম। আপনারা ইনশাল্লাহ কমেন্ট করবা, কমেন্টর মাধ্যমে আপনারা কে কত টেকা দিবা, ই ভাইরে সাহায্য সহযোগিতা যে যেলা পারবা সাহায্য সহযোগিতা করবা, সাহায্য সহযোগিতার মাধ্যমে তানরে সাহায্যর হাত বাড়াইয়া দিবা। আর আরেকটা বিষয় আপনাইনতরে কইয়ার, ভাইয়েও কইছইন, আমি আরেকটা জিনিস অ্যাড করতাম চাইয়ার, ই ভাই তাইন যে আছইন, তাইন কিন্তু বর্তমানে কিন্তু প্রায় 14 দিন যাবত, মেবি মনে হয় 14 দিন যাবত মানে আপনার মনে হয় পায়খানা অর না। তান কিন্তু পায়খানা অর না। তান কিন্তু পায়খানার রাস্তাত কিন্তু ক্যান্সার। আপনাইনতরে অবগত কইয়ার যে তান পায়খানার রাস্তাত ক্যান্সার। আপনার ক্যান্সার পায়খানার রাস্তাত? জি, পায়খানার কয়দিন যাবত আপনার পায়খানা অর না? আইজ 14 দিন তনে আমার কুনু খানি নাই, খালি সেলাইনর উপরে আমি। এখন যে বর্তমানে চিকিৎসার লাগি আপনার কতটুকু আপনি সম্বল আছইন, আপনার টেকা পয়সা আছে নি চিকিৎসা চালাইবার লাগি? একটা টেকা নাই আমার গেছে। একটা টেকা নাই। এখন আপনি যে চিকিৎসার লাগি ফোন দেও গেছে কে ধরছে? কুনু ভিউয়ার্স অথবা ফোন দিতা পারইন, আপনি ফোন রিসিভ করউক্কা, সমস্যা নাই। আচ্ছা বইন, ওই কিতা, তোমার তো আব্বা, এখন তোমার আব্বার লাগি আবারও অলরেডি তুমি একটা কইছো, এর বাদেও তোমার আব্বার লাগি তুমি কিতা সাহায্য সহযোগিতা চাইতায় নি কেউর গেছে, যারা দেখরা বর্তমানে? জি, চাইতাম। কিতা কইতা চাইরা কইছে? আমার বাপ চিকিৎসা না অইলে মারা যাবে। মারা যাবে। এখন, না, সমস্যা নাই। এখন যে তোমার আব্বার যে এই যে চিকিৎসা, তাইন তো কইরা যে টেকা পয়সা নাই, তাইন চিকিৎসা, বর্তমানে তাইন অনেক কষ্টে জীবন যাপন কররা, না নি? তো ইকটার লাগি তুমি তো এখন, তুমি পড়ালেখা কররায় তো? জি, করিয়ার। সিক্সো পড়রায়, যতটুকু জানি। বুঝছি। এখন ঠিক আছে, তোমার তো ছোট ভাইও একটা আছে, আমরা জানছি, আর তোমার আব্বার। হ্যালো, আসসালামু আলাইকুম। আল্লাহ। হ্যালো, আসসালামু আলাইকুম। আল্লাহ। আলহামদুলিল্লাহ, মাশাআল্লাহ, আমরার এক ভাইয়ে 1000 টেকা কইছইন, মাশাআল্লাহ, আল্লায় আপনারে উত্তম প্রতিদান দান করউক্কা, সমীর ভাই। হ্যালো, আসসালামু আলাইকুম। হ্যালো, জি ভাই, কে কইরা? জি ভাই, আপনেও দেখউক্কা, সরাসরি লাইভ চলের, সরাসরি লাইভ চলের, আমরা সিলেট টু লন্ডন চ্যানেলও দেখউক্কা আপনে, আমি মাতিয়ার। আচ্ছা, ওকে, ধন্যবাদ ভাই, ওকে, ধন্যবাদ, ওকে। আসলে এগুলো লাউডও, এগুলো আমি বুঝিয়ার না, লাউডও কিলা দেয়, ওটা লাউডও দিতাম পারছি না। আমরা আরেক ভাইয়ে তাইন মাশাআল্লাহ তাইন একটা টেকা দিবা, তাইন বিকাশে দিবা ইনশাআল্লাহ। আরও অনেক ভাইয়াইন্তে অথবা কমেন্ট করা, আমরা চাইমু আরও ভাইয়াইন্তে কমেন্ট করউক্কা। আর এখন যারা টেকা দিছইন অনেকে কিন্তু কমেন্ট কররা, অথবা ফোনও আইছে, আরও আপনার গেছে পরবর্তীতে ফোন আইবো, তারার উদ্দেশ্যে আপনে কিতা কইতা চাইরা? আমার আল্লাহ, তারা হায়াত আল্লাহ। মালিক রে, আমারে যে সাহায্য করে, আল্লাহ যে করের না, তারে সাহায্য করি। আসসালামু আলাইকুম। আমারে অসহায়রে সাহায্য করো রে মালিক। হ্যালো, ভাই। তুমি সাহায্য করিও। জি ভাই। দুনিয়ার জমিনও করিও, মরার পরেও করিও, কবরর জিন্দেগিতও করিও, ইয়া রহমানুর রহিম। আল্লাহ, আমারে সাহায্য কররা, আমি বড় অসহায়। আমারে বাঁচার লাগি আমারে সাহায্য কররা রে আল্লাহ, আমি গুনাহগার রে। হ্যালো? তুমি তোমার বন্দা হকলরে বিপদ আপদ বালা মুসিবত তনে বাঁচাইয়া রাখিও আল্লাহ। জি, কে কইরা ভাই? ইয়া রহমানুর রহিম। ইয়া আসমান আর জমিনর মালিক আল্লাহ। ইটা আপনে কিতা লাগি ফোন দিছইন? একটা কউক্কা। আমরা লাইভও আছি বর্তমানে। জি, জি, ধন্যবাদ ভাই, ধন্যবাদ। আসলে আমরা তো ইনো লাইভও বুঝছইন নি, তার দায় আপনার ধন্যবাদ ভাই, আপনে যে সাহায্য সহযোগিতা হাত বাড়াইছইন। একটু কত দিবা কইবা নি কাইন্ডলি? তো তানরে আমি কইলাম মানে ভাই। আল্লাহ, তুমি মালিক রে বা, সাহায্য করিও আল্লাহ রে বা। দেখো, আমরা লাইভও বর্তমানে আছি। আল্লাহ, আপনার নামটা কিতা কইবা নি ভাই? আজিজুল হক। ওকে, ধন্যবাদ ভাই, হ্যাঁ? দুনিয়ার জমিনও করিও, আখেরাতও করিও রে বা আল্লাহ। আরেক ভাইয়ে ফোন দিছইন, ধন্যবাদ, জাকাল্লাহ। আজিজুল হক ভাইয়ে ফোন দিছইন, ডাইরেক্ট ফোন দিছইন। তাইন ফোন দিয়া, আজিজুল হক ভাইয়ে কইরা, তাইন মাশাআল্লাহ, তাইন 500 টেকা দিবা। আরও অনেক ভাইয়াইন্তে ফোন দিরা আসলে, অনেকর ফোন আমরা রিসিভ করিয়ার, এমনকি অনেক ফোন, বারবার ফোন আর, তো আমরা সবর ফোন রিসিভ করার চেষ্টা করিয়ার। আপনারা যারা সাহায্য সহযোগিতা করতা চাইবা, আপনারা ডাইরেক্ট ফোন দেউক্কা, ডাইরেক্ট ফোন দিলে আমরা ইনশাআল্লাহ আমরা রিসিভ করিয়া আপনাইনতর সরাসরি রুগীর লগে আমরা মাতাইয়া দিমু। আপনে মাতউক্কা, আপনে মাতউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। হ্যালো। জি ভাই। জি, জি, আমি আশফাক বলছি। আল্লাহ, ও আল্লাহ, দুনিয়ার জমিনো মানুষ আছইন, আলহামদুলিল্লাহ। জি, উনি হাসপাতালে অ্যাডমিট আছে বলতে ওনার চিকিৎসা তো অনেক, ওনাকে ওইখানে হাসপাতাল থেকেও বলছে যে যদি টাকা পয়সা কত দিবেন একটু, আপনার নামটা বলবেন একটু দয়া করে। কত? বুঝিনি। দুই। মাশাআল্লাহ, মাশাআল্লাহ। আপনার নামটা বলবেন কি? না, বলে দেন, একটু নামটা বলেন। আচ্ছা, অ্যাকাউন্টে দিবেন। আচ্ছা, কোথা থেকে বলতেছেন আপনি, একটু বলবেন নাকি? মাশাআল্লাহ, মাশাআল্লাহ। ধন্যবাদ, ধন্যবাদ ভাই, ধন্যবাদ। ওকে। আলহামদুলিল্লাহ, এক ভাই আমরারে এখন ফোন দিছইন, তান নাম তাইন কইতে অনিচ্ছুক, তাইন 20,000 টেকা তাইন দিবা। মাশাআল্লাহ, তাইন 20,000 টেকা তাইন দিবা। ই ভাইয়ে ফোন দিছইন, তাইন চিটাগাং থাকি ফোন দিছইন, কিন্তু তান পরিচয় তাইন দিছইন না। আসলে ধন্যবাদ ভাই, আপনে যদি আমরার লাইভটা দেখিয়া থাকইন, বর্তমানে যদি জয়েন অইয়া থাকইন, আপনারে আমরা অন্তর অন্তঃস্থল থাকি ধন্যবাদ জানাইয়ার। ই ভাইয়ে চিটাগাং থাকি ফোন দিছইন, আসলে তাইন 20,000 টেকা দিবা, তাইন আমরারে কইছইন অ্যাকাউন্ট নম্বর, তাইন 20,000 টেকা দিবা ইনশাআল্লাহ। আল্লাহ, তুমি তোমার বন্দারে স্পিকার, স্পিকার ধরেছো না। আল্লাহ। হ্যালো, সালাম আলাইকুম। আল্লাহ, তোমার বন্দারে তুমি হায়াত বাড়াইয়া দিও। জি। আওলাদ রে, আওলাদ রে, আল্লাহ দিনদার বানাইও। হ্যালো। আল্লাহ। স্পিকার অফ নি আপনার? ও মাঝখানে। হ্যালো, ভাই, কউক্কা। জি অয়। জি অয়, ভাই, কউক্কা, হুনিয়ার আমরা, কউক্কা। জি অয়, ভাই, হুনিয়ার, কউক্কা আপনে। জি অয়, মাত বুঝিয়ার, আপনে কউক্কা। হ্যালো? আল্লাহ। হ্যালো? জি অয় ভাই, মাত বুঝিয়ার, আপনে কউক্কা। ইয়া রহমানুর রহিম। ইয়া আল্লাহ। জি অয় ভাই, আপনে অনর যে লাইভর যে অগুটা সাউন্ড অফ করি আমরার লগে মাতউক্কা, তো আপনে মাত বুঝতা পারবা, বুঝছইন নি ভাই? জি অয়, কউক্কা, কউক্কা আপনে, জি অয়। আমি রিপোর্টার কইয়ার। আল্লাহ, তুমি সাহায্য করিও বন্দারে, মামুনা। আমি জি অয়, লাইভো যে মাতিয়ার, আমি সাক্ষাৎকার লইয়ার তান, আমি তান ফোন ধরছি, বুঝছইন নি? স্পিকার মাত বুঝার না। আপনে মাততা নি রুগীর লগে? এই মাতউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জি, জি, আলহামদুলিল্লাহ, আল্লাহ, আল্লাহ, তোমার বন্দারে তুমি মায়া করি। কত দিবা কইছো? 5,000 টেকা দিবা। মাশাআল্লাহ, মাশাআল্লাহ। ভাই, আপনার নামটা কইবা নি ভাই? আল্লাহ, বন্দারে তুমি হায়াত বাড়াইয়া দিও রে আল্লাহ। তান আওলাদরে দিনদার বানাইও রে আল্লাহ। ও অ্যাকাউন্ট নম্বর আমরার যে ডিসক্রিপশনো দেখউক্কা, লাইভো অ্যাকাউন্ট নম্বর লেখা আছে। বুঝছইন নি? আল্লাহ, তুমি হায়াত বাড়াইয়া দিও, বিপদ থেকে বাঁচাইও, আমারে সাহায্য করো। আল্লাহ। জি অয়, জি অয়, জি অয়। ও যে নাম্বারো ফোন দিছইন, ও নাম্বারো বিকাশ আছে, এমনকি অ্যাকাউন্ট নম্বরও আছে। আল্লাহ। আল্লাহ, তুমি তোমার মায়ার বন্দারে তুমি। জি আচ্ছা, ওকে, ওকে ভাই, ধন্যবাদ ভাই, জাজাকাল্লাহ ভাই। আল্লাহ, তুমি মায়া করিও তোমার বন্দারে। আল্লাহ, তুমি তোমার বন্দারে মায়া করিও। ইয়া রহমানুর রহিম, ইয়া আসলে অনেক ফোন আর আমরা দেখিয়ার বাইরে থাকি ফোন। আসসালামু আলাইকুম। ওকে, ওকে, ওকে। আসসালামু আলাইকুম। আল্লাহ, ও মালিক, আমি, তুমি ওলা সাহায্য অনেক পয়সা, অনেক বিত্তবানে আমরারে ফোন দিরা, কিন্তু অনেক phone call already আইছে। ইনশাআল্লাহ আমরা লাইভ শেষ অওয়ার পরেও আমরা আশা করমু অনেকে সরাসরি ফোন দিবা। ই যে পিতা আছইন, তান অসহায় পরিবারটার পাশে দাঁড়াইবা। বিশেষ করি ই যে মেয়ে দেখরা, যে মেয়েটা কিন্তু আজকে কিন্তু ই পিতা যদি বাঁচইন, ই যদি তান যদি বাবা যদি আজকে দুনিয়াত পৃথিবীত থাকইন, তানও একটা মাথার ছায়া অইয়া থাকবা। আজকে হয়তো বা আপনারা যারা টেকা পয়সা দিয়া তান সাহায্য সহযোগিতা কররা, তাইন হয়তো বা আপনারা ই উত্তম পরিবার আপনারা পাইবা ইনশাআল্লাহ। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। জি ভাই, কউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই, আমি ইন্ডিয়া থাকি কইরাম। ভাই, বিকাশের মাধ্যমে তো কোনো ধরনের সাহায্য করতে পারো না, ফোন নাম্বার দিতা, মানে, তাইলে ভালো হইতো। জি ভাই, আপনার নামটা কইবা নি আর কত দিবা একটু কইবা নি? জি, আমার বাড়ি করিমগঞ্জ, আসাম। ইন্ডিয়া থাকি সহযোগিতা করতাম চাইলাম। যদি অ্যাকাউন্ট নাম্বার, আপনার অ্যাকাউন্ট জি, অ্যাকাউন্ট নম্বর ভাই, অ্যাকাউন্ট নম্বর আমরার ডিসক্রিপশনো লেখা আছে, অ্যাকাউন্ট নম্বর আপনে চেক করি দেখউক্কা, যে লেখা যেটা, লেখাত অ্যাকাউন্ট নম্বর দেওয়া আছে। বুঝছইন নি ভাই? আপনে কত দিবা একটু কইবা নি, নইলে আমরা ভিউয়ার্স অকলে হুনলা অনে আর কি একটু। আমি তো আশা ছাড়ি দিছলাম রে আল্লাহ, চিকিৎসা। হ্যালো, আপনে কত দিবা একটু কইবা নি, তো আমরা ভিউয়ার্সে হুনবা একটু। আল্লাহ। আসলে অনেক, আসসালামু আলাইকুম। আশা ছাড়ি দিছলাম মালিক রে ভাই, উছিলা করার আল্লাহ তুমি উছিলা। ধন্যবাদ। ভিউয়ার্স, আপনারা যারা ফোন দিরা, আমরারে ডাইরেক্ট কল দিরা, আপনারা এখনো যারা লাইভো জয়েন আছইন, আপনারা ফোন দিয়া ইনশাআল্লাহ সরাসরি যোগাযোগ করতা পারবা। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওকে, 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 ইতা বাদে লেখমু, সমস্যা নাই। এখন প্রিয় ভিউয়ার্স, আসলে আমরা বেশি সময় লাইভো থাকতাম না। আপনারা যারা পরবর্তীতে আমরা লাইভটা শেষ অইব, পরবর্তীতে আপনারা শেয়ার করবা, বিশেষ করি শেয়ার করবা, আর বিশেষ করি কমেন্ট বক্সো জানাইবা আপনারা কে কত টেকা দিবা। তানরে আসলে আমরার ইনো আপনারা আমরার লগে যোগাযোগ করার চেষ্টা করবা না। আপনারা প্রিয় ভিউয়ার্স অথবা পরবর্তীতে যারা দেখবা, আমরার লাইভটা দেখবা, ভিডিওটা দেখবা, আপনাইন্তরে আবারও কইয়ার যে আমরার লগে যোগাযোগ আপনারা না করলে অইব। ইনো যে পার্সোনাল মোবাইল নম্বর দেওয়া আছে, বিকাশ নম্বর দেওয়া আছে, এরপর অ্যাকাউন্ট নম্বর দেওয়া আছে, আপনারা তান তান লগে সরাসরি পরিবার লগে যোগাযোগ করি আপনারা টেকাটা দিবা ইনশাআল্লাহ। আসসালামু আলাইকুম। জি অয় ভাই। জি অয় ভাই, কউক্কা। আল্লাহ মালিক রে ভাই। আচ্ছা, ওকে, ধন্যবাদ ভাই, ধন্যবাদ। জাজাকাল্লাহ। আসসালামু আলাইকুম। স্পিকার অইতো না, স্পিকার নষ্ট। আরেক ভাইয়ে 500 টেকা দিছইন, আলহামদুলিল্লাহ, আজিজুল হক ভাইয়ে দিছইন। আসলে আমরা স্পিকারো ইনো দেওয়া যার না, কারণ স্পিকারো মাত হুনা যার না। অতাতে আপনারা যারা ফোন দিরা, আমরারও কিন্তু খারাপ কষ্ট লাগে যে মাততে, আমরা স্পিকারো দিয়া মাতলাম, মানে স্পিকারো দেওয়া যার না, কারণ ইনো স্পিকারর সমস্যা, গতিকে ফোনো স্পিকারর সমস্যা, গতিকে আমরা স্পিকারো দিতাম পারি না, আন্তরিকভাবে দুঃখিত। আপনারা ফোন দেউক্কা, ইনশাআল্লাহ আমরা অত সময় লাইভো আছি, আমরা মাতার চেষ্টা করমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। হ্যালো। আসসালামু আলাইকুম। জি ভাই, কউক্কা। জি, আলহামদুলিল্লাহ ভাই। আল্লাহ রে ভাই। মাশাআল্লাহ, মাশাআল্লাহ। আপনার নামটা কইবা নি ভাই? আল্লাহ, দুনিয়াত জমিনো মানুষ আছইন। জুবের আহমদ সিলেট। ধন্যবাদ ভাই, ইনশাআল্লাহ ভাই। আপনারে আমি রুগীরে কইয়ার, আর আমি আসলে রুগীয়ে তো মাততা পাররা, আপনারা তো লাইভো দেখরাও, আমি তান রুগী আমার কান্দাত বনো আছইন, আর আমি সরাসরি মাতিয়ার, বুঝছইন নি ভাই? ধন্যবাদ ভাই, ধন্যবাদ। আমি গুলামরে মায়া করি। আমরা আরেক ভাইয়ে সৌদি থাকি ফোন দিছইন, তান সিলেট বাড়ি, তাইন সম্পূর্ণ ঠিকানা কইছইন, তাইন 2000 টেকা দিবা ইনশাআল্লাহ। তো আসলে ই তো কদমতলীর একটা শাখা, এগু দক্ষিণ সুরমা উপজেলা, দক্ষিণ সুরমা উপজেলা অইলে শাখা অইলো কদমতলী। আমরা ইনশাআল্লাহ যে আমরা অথবা ইনো লেখা দিছি না, আমরা পরবর্তী লেখা দিমু। আপনারা যারা অ্যাকাউন্ট নম্বরো টেকা দিতা চাইবা, আপনারা দক্ষিণ সুরমা উপজেলার লেখিয়া রাখবা। সালাম আলাইকুম। আমি ভিক্ষার হাত পাতাইছি, আমি অসহায় অইয়া। জি ভাই, কউক্কা। আমি পাতাইলাম না। জি ভাই। জি, অ্যাকাউন্ট নম্বর তো ডিসক্রিপশনো আমরা লেখিয়া রাখছি, অনো আছে লেখা। শাখা অইলো গি আপনার কদমতলী, আর উপজেলা অইলো গি আপনার, জি কউক্কা, জি কউক্কা। আমি তো এখন আমরা কিতা করতাম পারি, আপনার হেল্প কউক্কা চাই, আমরা কিলা অ্যাকাউন্ট নম্বর ডিটেইলস দিতাম পারি? জি কউক্কা। আসসালামু আলাইকুম। জি কউক্কা, আমরা হুনিয়ার ভাই, কউক্কা আপনে। আল্লাহ তুমি করিয়া দিরা, তুমি আল্লাহ যে বন্দা অকলে দিরা, তুমি মায়া করিও না আল্লাহ, আমি এক গুনাহগার, আমার ফুয়া গুতারে কইমু। রিনা বেগম, অ্যাকাউন্ট নম্বরর যে আছইন পার্সন হোল্ডার, রিনা বেগম, রিনা বেগম নাম। তান মা, তান মার অ্যাকাউন্ট নম্বর। আল্লাহ, তুমি তুমার বন্দা অকলরে মায়া করিও, আমারে মায়া করিও। ব্যাংক আপনার পূবালী ব্যাংক নানি? মাতউক্কা। পূবালী ব্যাংক, পূবালী ব্যাংক। বুঝছইন নি? আল্লাহ, ইয়া পূবালী ব্যাংক, পূবালী ব্যাংক আপনার অইলো গি আপনার কদমতলী শাখা, দক্ষিণ সুরমা থানা পড়ছে। আল্লাহ, আমারে অসহায়রে সাহায্য কররা, আল্লাহ তুমি সাহায্য করিও তারারে। আল্লাহ, তারারে দুনিয়ার জমিনো জি, জি, ধন্যবাদ। আর আমরা একটু আরো এডিট করমু লেখাটা, বুঝছইন নি? আপনারা পরবর্তী আপডেট পাইবা ইনশাআল্লাহ। আমরা একটু লেখাত একটু সমস্যা অইছে, লেখাটা আমরা এডিট করিয়ার। ধন্যবাদ ভাই, জাজাকাল্লাহ। আমরা লন্ডন থাকি আরেক ভাইয়ে ফোন দিছইন, আলহামদুলিল্লাহ, তাইনও তান তান সংগঠন থাকি একটা বড় একটা সাহায্য সহযোগিতা করবা, জাজাকাল্লাহু খাইরান। আসলে আপনারা যারা ফোন দিরা, আসলে অনেকে ফোন দিরা, সবর ফোন রিসিভ আমরা করিয়ার, কেউরর ফোন কাটিয়া যারগি, আমরা ফোনো মাতাত, লাইনো মাতাত, আমরা লাইভ শেষ হওয়ার বাদে আমরা আবেদন জানাইয়ার, আমরা লাইভ যে সময় শেষ অইযিবো, শেষ হওয়ার পরবর্তীতেও আপনারা ইনশাআল্লাহ ই পরিবারটার পাশে দাঁড়াইবা। আল্লাহ রহমানুর রহিম, আল্লাহ তুমি সাহায্য করাইরায়, আমি বুঝবাই আর আল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। আল্লাহ, তুমি সাহায্য করো। জি ভাই। জি ভাই, কউক্কা। হ্যালো। জি, তান বাড়ি অইলো জুরিত, মৌলভীবাজার উপজেলা পড়ছে জুরিত, জুরিত বাড়ি, বুঝছইন নি? জি। এখন তাইন প্রায় তিন, তান লগে মাততা নি, রুগীর লগে আপনে মাতিলাউক্কা। ওকে। আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। আইজ 3 বছর অইগেছে আমার ই বেমার। আমি পয়সার অভাব, 3 বছর তনে ধরা খাইছে, 3 মাস অইগেছে আইজকে। আমি তো আশা ছাড়ি দিছি, ছাড়িয়া তসবি আর আল্লারে ডাকিয়ার। আমি তো পয়সা নাই, আমি তো জানি মারা যাইমু। আমি মারা যাইমু, আমি জানি। আমার কুনু উছিলাও নাই। আল্লার বন্দা অকলে আমারে বউত সাহায্য কররা, আমারে আল্লার বন্দা অকলে আমি ইলা সাহায্য করবা, আমি কল্পনাও করছি না, এই আল্লার দুনিয়ার জমিনো যে অলা সাহায্য কররা। অখন আপনে মাত কাটাইলাউক্কা, তাইন কিতা করবা? জি। মাতউক্কা ভাই। অনেকে ফোন দিরা, অনেকে ফোন দিরা। জি ভাই, ভাই, কউক্কা ভাই, হুনিয়ার আমি, কউক্কা। জি ভাই। আমি কিছু যা পর্যন্ত পারি দিমু ভাই, আচ্ছা, ও বিকাশ নাম্বারটা আমারে দিন যেন, আছে আমার ফেসবুক গেছে কি? জি ভাই, ও যে নাম্বারে আপনে ফোন দিছইন, জি ভাই, যে নাম্বারে আপনে ফোন দিছইন, ও নাম্বারেও বিকাশ, বুঝছইন নি ভাই, পার্সোনাল বিকাশ, ও নাম্বারেও বিকাশ আছে তান। আচ্ছা। ধন্যবাদ ভাই, জাজাকাল্লাহ, ধন্যবাদ। আমি যা পর্যন্ত পারি ভাই দিমু, আমি তো কইয়া না মন্ত্রী। ধন্যবাদ ভাই, ধন্যবাদ, জাজাকাল্লাহ, জি, ধন্যবাদ। বুঝছেন নি ভাই? জি, আচ্ছা ভাই। ওকে। আল্লাহ, আল্লাহ, আমারে সাহায্য কররা। আসলে অনেকে ফোন দিরা, আমরা সবর ফোন আমরা রিসিভ করা সম্ভব না। আসসালামু আলাইকুম। জি। জি, আসসালামু আলাইকুম। গুনাহগার রে বাবা, আল্লাহ মায়া কররা। হ্যাঁ। আল্লাহ, আমি কুনু নেক কাম করছি না রে বাবা। আমারে সাহায্য কর। পূবালী, জি অয়, জি অয়, পূবালী ব্যাংক কদমতলী শাখা, দক্ষিণ সুরমা থানা, বুঝছইন নি? আর অ্যাকাউন্ট নম্বর তো দেওয়া আছে অনো। জি অয়। জি অয়, জি অয়, রিনা বেগম, জি অয়, রিনা বেগম তান মা। ও যে, জি অয়, জি অয়, অ্যাকাউন্ট হোল্ডারর নাম রিনা বেগম। আল্লাহ, তুমার গুলাম অকলরে তুমি মায়া করি আমারে কররা রে আল্লাহ, তুমি মায়া অ্যাকাউন্ট নম্বর অনো যে লাস্টো দেখউক্কা লেখা, পয়লা প্রথমে লেখা আছে অ্যাকাউন্ট হোল্ডার যে নেম, ওটাও অ্যাকাউন্ট নম্বর। আমারে সাহায্য করো আল্লাহ, তুমি তারে সাহায্য করিও রে বা আল্লাহ। জি, বুঝছি। আচ্ছা, আপনে অ্যাকাউন্ট নম্বরটা কউক্কা, অ্যাকাউন্ট নম্বরটা কউক্কা। আপনে 2টা সেকেন্ড লাইনো থাকউক্কা। আসলে অনেক মেসেজ আর, প্রিয় ভিউয়ার্স, অনেক মেসেজ আর, আমরার কিন্তু অনেকে টেকা কিন্তু বিকাশো অলরেডি দিয়া আছইন, আমরা এখনো দেখতাম পারিয়ার না কে কত টেকা দিছইন না দিছইন, বিকাশো কিন্তু অনেকে দিছইন। তো ইনশাআল্লাহ আমরা পরবর্তীতে দেখিয়ার। আর এক ভাই আমরার লাইনো আছইন, তানরে আমরা অ্যাকাউন্ট নম্বরটা দিলাই, আর যারা ফোন দিরা আপনারা একটুতা ওয়েট করউক্কা, ভাইরে আমরা ডিটেলস দিলাই। পাইছইন নি অ্যাকাউন্ট? কউক্কা। অ্যাকাউন্ট নম্বর অইলো গিয়া 3590। জি ভাই, লেখউক্কা, 3590। বাদে 1010। লেখছইন নি, 3590? বাদে 1010। ইয়া আল্লাহ। হ্যালো? কিনা আল্লাহ। 3590। আল্লাহ সাহায্য কররা দেখরা। জি অয়। 1010। আল্লাহ, আল্লাহর বন্দা, আল্লাহ আছে। 76। 76। আল্লাহর মায়ার বন্দা আছে না, কোনো দুখ দরদ আছে? 76777। জি অয়, হুনরা নি মাত? জি অয়, 76, বাদে অইলে 777। আব্বা, তা ফুটি গেছে। জি অয়, কউক্কা। জি অয়। তা ফুটি গেছে, বুয়া। জি অয়, জি অয়, জি অয়, জি অয়, ওটাউ নাম্বার। এরপরেও আপনে টেকা ছাড়ার আগে আপনার কাছে অনুরোধ জানাইয়ার, আপনে টেকা ছাড়ার আগে একবার তাও যে রুগীর নাম্বারো আপনে ফোন দিয়া টেকা ছাড়ি দিবা, তো ভালা অইবো আরো, বুঝছইন নি ভাই? তো আপনার টেকাটা সঠিক জাগাত আইয়া পৌঁছিবো, আপনে বুঝবা। জাজাকাল্লাহ ভাই, জাজাকাল্লাহ। আসলে অনেকে ফোন দিরা, বউত ভাইয়াইন্তে ফোন দিরা, আমি সবর ফোন আমরা রিসিভ করা সম্ভব অর না। হ্যালো, আসসালামু আলাইকুম। জি অয় ভাই, কউক্কা ভাই। জি অয় ভাই। আমি নিউ ইয়র্ক থেকে কইরাম। জি অয় ভাই। সিলেট সদস্য অ্যাসোসিয়েশনের জেনারেল সেক্রেটারি। জি অয় ভাই, ধন্যবাদ ভাই, জাজাকাল্লাহ ভাই। জি ভাই। ভাই, আবার কউক্কা। ইগু উসমানী মেডিকেল তাইন বর্তমানে আছইন। সিলেট এমএজি উসমানী হাসপাতাল তাইন বর্তমানে আছইন। জি, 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 জি। আচ্ছা, ঠিক আছে। আচ্ছা, আমি hello, bank account কোন শাখা, ওখান কোন জানা? জি, আচ্ছা। জি, জি, ফুবারি ব্যাংক। আচ্ছা, ইনশাল্লাহ, ইনশাল্লাহ, ইনশাল্লাহ। আল্লাহ। আচ্ছা, ইনশাল্লাহ, ইনশাল্লাহ ভাই। আপনার অ্যাকাউন্ট নম্বর সবটা কউক্কা আপনে। জি, আচ্ছা, জাজাকাল্লাহ ভাই, ধন্যবাদ ভাই, ধন্যবাদ। দক্ষিণ সুরমা অ্যাকাউন্ট, ফুবারি ব্যাংক। কদমতলি। ফুবারি ব্যাংক, জি অয়। আসসালামু আলাইকুম। জি অয়। আসসালামু আলাইকুম, জি অয় ভাই। জি, আচ্ছা। ফুবারি ব্যাংক, ফুবারি ব্যাংক, দক্ষিণ সুরমা। জি অয়, দক্ষিণ সুরমা। ফোন মারছইন, ই নাম্বার কদমতলি শাখা। পার্সোনাল বিকাশ নাম্বার। সবে সাহায্য করবা আল্লাহর ওয়াস্তে। আল্লাহ দুনিয়ার জমিনো আছে, সাহায্য করবা আপনারারে। আমার কিচ্ছু নাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। আমি আমার বাড়ি অইলো কুলাউড়াত, জুড়ি থানা, গ্রাম বুয়াই, বুয়াই। আচ্ছা, ও নম্বরে আপনার বিকাশ? জি অয়, বিকাশ, জি অয়, ও নম্বর বিকাশ। জি অয়। আচ্ছা, ঠিক আছে, তে আমি পরে যোগাযোগ করাম আপনার লগে। জি, আচ্ছা। আপনারা এখন লাইভও আছেন, যারা জি। ভালা থাকুক্কা, কান্দাকাটি করুক্কা না, আল্লাহ। আমার জাজাকাল্লাহ, জাজাকাল্লাহ। আসলে আমরা আবারও কইয়ার, যা ব্যাংক অ্যাকাউন্ট নম্বর আপনারা অনেকে কিন্তু বিশেষ করি সবে কিন্তু দিলউক্কা, রাখি দেউক্কা। প্রবাস থাকি অনেকে কিন্তু ফোন দিরা, আপনাইনতর অবগতির লাগি কইয়ার যে এই যে ব্যাংক অ্যাকাউন্ট নম্বর দেওয়া আছে, ফুবালি ব্যাংক, কদমতলী শাখা, দক্ষিণ সুরমা থানা। আবারও কইয়ার, ফুবালি ব্যাংক, কদমতলী শাখা, দক্ষিণ সুরমা থানার ব্যাংক অ্যাকাউন্ট নম্বর। আপনারা চাইলে আরো, আপনারা আরো ডিটেইলস চাইবা, উড়াতাড়া না করিয়া আপনারা, উড়াতাড়া না করি আপনারা আস্তে ধীরে স্থিরে রুগীর লগে মাতবা, পরবর্তীতে ডাইরেক্ট ফোন দিয়া মাতইন যেন মাতিয়া, তাহলে সরাসরি যোগাযোগ করি আপনারা টেকা অ্যাকাউন্ট নম্বর দিবা ইনশাআল্লাহ। আল্লাহ, আমি তো আশা ছাড়ি দিলাম। জাজাকাল্লাহ, আমরার সিলেট টু লন্ডনর admin, senior admin, এইমাত্র আমরা খবর পাইছি, আমার সাইদ ভাইয়ে কইছইন যে আমিনুর ভাই, আমিনুর চৌধুরী ভাই, তাইন বিগত অনেক সব লাইভও তাইন মোটামুটি একটা আল্লাহর রহমতে, আল্লাহ সুবহানাহু ওয়া তাআলার অশেষ মেহেরবানিতে তাইন টেকা দেইন। তাইন আমরা আমিনুর চৌধুরী ভাই তাইন 3000 টেকা দিবা আমরার ই রুগীরে, ইনশাআল্লাহ। আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। আল্লাহ। হ্যালো। আসসালামু আলাইকুম। আল্লাহ। হ্যালো। আকবার। হ্যালো, আসসালামু আলাইকুম। আসলে ফোন, অনেকর ফোন লাইন কাটি কাটি যার গি, একটা ফোনর লগে একটা ফোন আর, তো আমরা সর্বোচ্চ চেষ্টা করিয়ার যে ফোন রিসিভ করবার লাগি। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো। আসলে অনেক ফোন আর প্রায় 100-র উপরে কল আইয়া আছে। জাজাকাল্লাহ, মাশাআল্লাহ, আপনারা যারা কল দিরা, কমেন্ট বক্সো ফোন দিরা, অনেকে কিন্তু ফোন না দিয়াও টেকা দিরা, বিকাশো টেকা দিরা। ধন্যবাদ সবাই। আসলে ই টেকাটা সম্পূর্ণ মালিক, আপনাইনতর অবগতির লাগি, ই টেকাটা সম্পূর্ণ মালিক অইলা গি ই যে পিতা আছইন তান এবং ই পরিবারর। আপনার সাহায্য সহযোগিতার মাধ্যমে, ই মানুষটা সাহায্য সহযোগিতার মাধ্যমে তাইন ই রোগ থাকি মুক্তি পাইবা। আল্লাহ রহমান। আসসালামু আলাইকুম। হ্যালো, জি ভাই, কউক্কা ভাই, আসসালামু আলাইকুম। জি ভাই, অকটাউ বিকাশ নাম্বার। জাজাকাল্লাহ ভাই, আপনার নামটা কইবা নি একটু ভাই? ঠিকানা লো, ঠিকানা, নাম ঠিকানা। আসলে কেউ নাম কইতা চাইরা না, এর বাদেও আমরা আসলে কেউরে জোর মিনতি করিয়ার না। ধন্যবাদ ভাই, এর বাদেও আপনে যে 2000 টেকা দিবা। জাজাকাল্লাহ ভাই, জাজাকাল্লাহ, ধন্যবাদ ভাই। আসলে আমরা সবরেউ জিকাইয়ার নাম ঠিকানা কইবার লাগি, দেন টেকা, যারা টেকা দিরা, আসলে বেশি অংশেউ কেউ ঠিকানা কইতা চাইরা না। আরেক ভাই সৌদি আরব থাকি ফোন দিছইন, সৌদি আরব প্রবাসী রেমিটেন্স যোদ্ধা, তাইন 2000 টেকা দিবা। মাশাআল্লাহ, আল্লায় তানরে উত্তম প্রতিদান দান করউক্কা। আসসালামু আলাইকুম। আল্লাহ রে বা, মাবুদ। দুনিয়ার জি, আসসালামু আলাইকুম ভাই। মানুষ আছইন, মায়ার বন্দা অকল আছে। জি ভাই, কউক্কা ভাই। জি, জি ভাই। জি ভাই। আচ্ছা ভাই, আপনে তাড়াহুড়া কুন্তা নাই, অনেকে ফোন দিয়ে, অনেকে সাহায্য করতে, আপনার তরফে আপনে নিয়ত করি রাখউক্কা, আইজ অউক 2 দিন বাদে অউক, আপনে সাহায্য করউক্কা, সমস্যা নাই, বুঝছইন নি ভাই? আপনে, জি, জি। জি, জি। আল্লাহ। জি, বুঝা যায়। সবে দোয়া। ধন্যবাদ ভাই, জাজাকাল্লাহ। আপনে ইনশাআল্লাহ, আপনে যতউ দিবা, আপনে তান লগে যে সময় টেকা আপনে ছাড়বা, অনুরোধ জানাইমু আপনারে যে টেকা ছাড়বার আগে অউ যে নাম্বারো, তান পার্সোনাল নাম্বারো ফোন দিয়া এরপরে আপনে বিকাশে দেউক্কা, অ্যাকাউন্টে দেউক্কা, টেকা দিবা, বুঝছইন নি ভাই? সাহায্য সহযোগিতা দিবা। অটা অনুরোধ জানাইমু। আপনে প্রথমে নিশ্চিতর বাদে অইন জানি যে আপনার টেকাটা সঠিক জাগা থাকি পৌঁছের নি, বুঝছইন নি ভাই? আবার আপনে ফোন দিয়ে যে সময় দিবা, এর আগে ফোন দিলাইবা একবার। আসলে ই রুগীর অবস্থা অনেকটা সংকটাপন্ন। আর দেখরা তো আমরা তান দুইটা বাইচ্চারে লইয়া বইছি, এমনকি তান স্ত্রীও আছইন, তান আরেকটা সন্তান আছে যে মাদ্রাসাত লেখাপড়া করে। জাজাকাল্লাহ ভাই। আচ্ছা ভাই, তো ধন্যবাদ ভাই, হ্যাঁ? ওকে, জাজাকাল্লাহ, আসসালামু আলাইকুম। আসলে আমরা সব অইলো শর্টকাট মাতা লাগে, ইনো কিন্তু অনেক, বিশেষ করি প্রবাস থাকি, আমরা ধন্যবাদ জানাই প্রবাসী রেমিটেন্স যোদ্ধা যারা আছইন, প্রায় 90% কল কিন্তু প্রবাস থাকি আর বিদেশ থাকি কল আর। রুগীর লগে। হ্যাঁ, আমিনুর ভাই। সালাম আলাইকুম। জি ভাই, কউক্কা। ভাই, কউক্কা ভাই। সালাম আলাইকুম। সম্মানিত ভিউয়ার্স, আমরার সিনিয়র অ্যাডমিন জনাব আমিনুর চৌধুরী সাহেব অখন আমরার লগে মাতবা লন্ডন থনে। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম রহমতুল্লাহ বারাকাতুহু। ভাই, নকল ভালা আছইন নি আপনারা? জি, আলহামদুলিল্লাহ, আমরা ভালা আছি। আপনে ভালা আছইন নি ভাই? আলহামদুলিল্লাহ, ভালা আছি। জাজাকাল্লাহ খাইরান, সাইদ ভাই আপনারে, এন আশফাক ভাইরে, আপনারা সবরে। ভাই, হুনরা নি? জি, জি, কউক্কা, কউক্কা ভাই, আমরা আছি। মাইকও দিছইন নি? জি, দিছি, স্পিকারও আছে, কউক্কা ভাই। ওকে, ওকে, ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান, ফার্স্টে আপনারা দুইজনরে কষ্ট করছইন, আশফাক ভাই, সাইদ ভাই, আর সিলেট টু লন্ডনর টিমর সবরে। আপনারা কষ্ট করি গেছইন। আর আমি অউ জিনিসটা আসলে দুঃখ কষ্ট লাগিয়া কইরাম, ইখানো দেখরাম প্রায় আমার লগে অখন লাইভও দেখরা 700 টু 800 ভাই বইন অখন। কিন্তু দিয়া দেখরাম অ্যাটলিস্ট তিনটা জিনিস আপনারা সবে করতা পারবা, আপনারারে রিকোয়েস্ট করমু। এক জিনিস আপনারা সেলফে আপনারা জিকাউক্কা, আজকে আল্লায় দেখরা এই ভাই, এই ফ্যামিলিটা হসপিটালর বারা আইয়া আপনারার গেছে কান্দিয়া চাইরা একটু সাহায্য করতা। কিন্তু আপনারা যে যতখান সাহায্য করছইন, আলহামদুলিল্লাহ, আল্লায় কবুল করউক্কা। এর বাদেও আপনারার গেছে আমি তিনটা জিনিস রিকোয়েস্ট করমু। এক জিনিস অইলো গি, প্রায় 700 ভাই বইন অকলে দেখরা, মাত্র দেখছি 300-এ শেয়ার করছইন। আপনারা please at least এই লাইভটা শেয়ার করউক্কা, কারণ হয়তো আপনারা আমার এই শেয়ারর কারণে কুনু ভাই বইনতে দান করবা, ইটা আপনে আমি সওয়াব পাইমু। That's first thing, আমি যেরা অখন ভিউয়ার্স অকল আছইন, তারার গেছে রিকোয়েস্ট করমু, অ্যাটলিস্ট একটা শেয়ার করবা। এক শেয়ারর কারণে জানইন না কে ডোনেশন করবা, আপনারা ইটা সওয়াব পাইবা। সেকেন্ড থিং অইলো গি, এই ভাইর লাগি দোয়া করউক্কা, এই ভাই সহ আরো যত বেমারি আছইন, আল্লায় সবরে শিফা করতা। মনো রাখইন জানো, আপনে যে সময় একজন ভাই বইনর লাগি, বেমারর লাগি দোয়া করবা, আল্লাহর ফেরেশতা অকলে আপনার আমার লাগি দোয়া করবা। জি, জি। So that's second জিনিস। 3 নম্বর জিনিস আপনারারে কইমু, যুদি 1000 টেকা করি, স্পেশালি যেরা ইউরোপ থাকি, মিডল ইস্ট থাকি দেখরা, আপনারার গেছে 1000 টেকা বেশি কিচ্ছু নাই। 1000 টেকা করি দেইন, যুদি এই ভাইয়ে 7 লাখ টেকা পাইলিবা, 700 ভাই বইন অকল আমার লগে আছইন অখন। 1000 টেকা যেরা পারইন না, 500 টেকা করি দিবা। 500 টেকা পারইন না, 200 টেকা করি দিবা। দেখবা নে, আমরার ছোট ছোট ডোনেশনর কারণে এই ভাইর কিন্তু বহুত বড় হেল্প অইবো। ভাই দেখউক্কা, সেলাইন আতো লইয়া, সেলাইন আতো লইয়া আপনার আমরার সামনে ভিক্ষা চাইরা, এই ভাইয়ে ভিক্ষা চাইরা একমাত্র আল্লাহর উসিলা লইয়া আপনারার সামনে। আইজ যুদি আপনে আমি 100 টেকা দিতাম পারি না এই ভাইরে, কাইল কিয়ামতর দিন আল্লাহর গেছে কিতা জবাব দিমু? বুলে, "আল্লাহ, তুমার একজন বান্দা, তার ফ্যামিলি লইয়া আইয়া আমরার গেছে সাহায্য চাইরা, কান্দিয়া সাহায্য চাইরা, আর আমরা 100 টেকা দিতাম পারছি না।" সিলেটর মাঝে, মৌলভীবাজারর মাঝে যে কুনু জাগাত গিয়া চা খাইলে, চার দোকানো বিল 100-200 টেকা অয়। ইন্টারনেট ইউজ করলে 100-200 টেকা অয়। ও ভাই বইনাইন অকল, সিলেট টু লন্ডন আপনারারে লাইভ দেখানি অয়। ইখানো আমরার ভাইয়াইন্তে বারবার কইরা, আপনারার টেকা ডাইরেক্ট এই ভাইর গেছে যাইবো। সিলেট টু লন্ডনর যত লাইভ রুগী লইয়া অয়, তারা একবারে নিরাশ অইযাইন। এলাকার মাইনষে দিতে দিতে, ফ্যামিলির মাইনষে দিতে দিতে তারা নিরাশ অইযাইন। নিরাশ অইয়া তার বাদে আপনারার গেছে আইন। কেনে জানইন, আপনারা সব সময় দেইন। So please, please, আপনারার গেছে আমার সিলেট টু লন্ডনর সবর পক্ষ থাকি রিকোয়েস্ট থাকবো, যার যেত পারইন, আল্লায় দেখবা আপনে কতখান আপনার তৌফিক আছিল, কতখান দিতা পারছইন। So please, at least একজন ভাই বইনে কইবা, একবারে পারইন না, 10 টেকা দিও হেল্প করবা। এও যদি পারইন না, ভাইর লাগি দোয়া করবা, আরো দুইজনরে কইবা বুলে এই ভাইরে হেল্প করবা। আরো কিছু রুগী অকল আপনারারে এখানো কইরাম, আরো অনেক রুগী অকল আমরার গেছে আইছইন, তারা সাহায্যর লাগি। ইনশাআল্লাহ আরো কিছুদিনর ভিতরে আরো রুগী অকল আইবা। আপনারা সবরে সাহায্য করইন, করছইন, করবা ইনশাআল্লাহ। আমরার বিশ্বাস, এর লাগি আপনারার গেছে আওয়া অইছে। মনো রাখইন যেন আপনারা সিলেট টু লন্ডনে কুনু হেল্প কররা না, কুনু এডমিন ভাইরে হেল্প কররা না, আপনারা ডাইরেক্ট এই রুগীরে হেল্প কররা। আর এই রুগীরে হেল্প করা মানে অইলো গি কিয়ামতর দিন আপনারার লাগিয়া আপনারার আমানত আল্লার গেছে থইরা। কাইল কিয়ামতর দিন আল্লায় যে সময় আপনারে আমারে জিকাইবা, আমার বন্দা যে সময় সাহায্য চাইছিল, আমি যে সময় সাহায্য চাইছিলাম, আমারে সাহায্য দিছলায়নি? আপনে আমি কইমু, "ও আল্লাহ, আপনার কুন সময় সাহায্যর দরকার আছিল?" বুলে, "আমি যে সময় বেমার আছলাম, হসপিটালর সামনে এক ভাই আইয়া কানছিলা, তারে সাহায্য করছিলায়নি? যদি তারে সাহায্য করতা, আজকে আমারে সাহায্য করা অইলো নে।" ও ভাই বইনাইন অকল, প্লিজ, আপনারা তিন জিনিস রিকোয়েস্ট। 1 নম্বর জিনিস, আপনারা একটা শেয়ার করবা, আপনারা শেয়ারর মাধ্যমে হয়তো কেউ দেখবা, ভালা লাগবো, ডোনেশন করবা, আপনে আমি সওয়াব পাইমু। সেকেন্ড জিনিস অইলো গি, এই ভাইর লাগি সহ সকল রুগী অকলর লাগি দোয়া করবা। 3 নম্বর জিনিস, যা পারইন, 100 টেকা পারলেও আপনারা দিবা। জাজাকাল্লাহ খাইরান, আপনারার সময় আর নষ্ট কররাম না। সবরে আমার সালাম কইবা। Thank you. আপনারা এগেইন আপনারা যেন কষ্ট করি আমার মাত গুনতা হুনছইন। আপনারা আমরা সিলেট টু লন্ডনর সবর লাগি দোয়া করবা। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম। ধন্যবাদ, জনাব। প্রিয় ভিউয়ার্স, আপনার নামটা কইবা নি একটু? হ্যালো? আসলে আমি আমার সাইদ ভাইর গেছ থাকি মাইক নিছি গি একমাত্র, একটা বার আপনে লাইনো থাকউক্কা ভাই। আমরার এক ভাইয়ে ফোন দিছইন, তাইন 1 লাখ টেকা দিবা। যদি অপারেশন তাইন, যদি অপারেশন যদি এখান অপারেশনর লাস্ট সীমানাত যাইন গি, অপারেশন করতে অইবো। ই ভাইয়ে বর্তমানে লাইনো আছইন, তাইন 1 লক্ষ টেকা দিবা। তাইন যদি অপারেশন করতা চাইন আপনে, বুঝছইন নি? জি, জি। আপনে মাতউক্কা তান লগে, ই ভাই লাইনো আছইন, আপনে মাতউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি চিনছি, আমি চিনি নিছি। আমারে মাফ করি দিও, আমি ভুল টুটি করলে আমি চিনছি, আমি চিনছি। আমারে মাফ করি দিও ভুল করলে। আমার লাগি দোয়া করিও, আমি আর বাঁচতাম নায়। আমার লাগি দোয়া করিও, আমি আমার বাচ্চার কোথায় গো বাবা, আইও নাই আমার পিছেদি, আমি কানো থইয়া যাইব। আমার লাগি দোয়া করবা, আমার কবরর জিন্দেগি কান্তা শান্তি দিতা। জি, আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আমরা আসলে সন্ধ্যা অই যার, আমরা আর মাত্র 5-7 মিনিট লাইভো থাকমু। আর আপনারা যে যেখান থাকি সাহায্য করবা, আমরারে ইয়ে করইন যান। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি ভাই, কে কইরা নাম? জি, নাম কউক্কা চাইন, কুন জাগা তনে কইরা ভাই? জি, কউক্কা ভাই। জি, রুগীর তো ক্যান্সার রোগ। আচ্ছা, আচ্ছা, ওকে ভাই। সম্মানিত ভিউয়ার্স, আপনারা কে কত দিবা কমেন্টর মাধ্যমে আমরারে জানাউক্কা। আমরা এখন আছি এক চাচারে লইয়া, অসহায় চাচারে লইয়া, উসমানী মেডিকেল আছি আমরা বর্তমানে। আর আমরা, কে কত দিবা আমরারে জানাউক্কা। আর এই যে বিকাশ নাম্বার একটা আপনার নি? জি, আমার, জি। আর অ্যাকাউন্ট নাম্বার আপনার? আমার মার। আপনার আম্মার। জি। জি। তাইনর প্রায় 3 লক্ষ টেকার উপরে লাগবো, মানে চিকিৎসার লাগি। আসসালামু আলাইকুম। ভাই, কুন জাগা তনে কইরা ভাই, আর নামটা কউক্কা চাইন। জি, কউক্কা ভাই, আপনে কিলা সাহায্য করতা পারবা তার অসহায় চাচারে? জি, মাশাআল্লাহ ভাই, মাশাআল্লাহ। আমরার ভাইয়ে 1000 টেকা দিছইন। ভাই, নামটা কিতা, কুন জাগা তনে আপনে ফোন দিছইন? জি না, জি না, ইতা লাগতো নায়, পিন নাম্বার ইতা লাগতো নায়। আপনে কুন জাগা তনে কইরা অখান কইলেউ আমরার অইবো। তো চাচায় জানতা পারবা আপনে কুন দেশ তনে কইরা। ও, ওকে, ওকে। জি। জি। জি, কত দিছইন? কত দিছইন চাচারে? বা কত দিবা? ও, আচ্ছা, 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 মাশাআল্লাহ, 1000 টাকা দিছইন কাতার তনে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহ কবুল। দোয়া করুকা। আল্লাহ, তুমি বন্দারে তুমি হায়াত বাড়াইয়া দিও, আল্লাহ। ওকে, ধন্যবাদ ভাই। বিপদ আপদ বালা মুসিবত তনে বাঁচাইয়া রাখিও, আল্লাহ। যত বিদেশি, দেশ বিদেশে আছইন রে বা, আল্লাহ। আল্লাহ, আমার এক গুলামরে রে বা, আল্লাহ, তুমার গুলামরে মায়া কররা তুমি, আল্লাহ, তুমার বন্দা অকলরে মায়া করি। আল্লাহ, আমারে সাহায্য কররা, তুমি তারারে সাহায্য করিও রে বা, মৌলা। সালাম আলাইকুম। আল্লাহ, দুনিয়ার জমিনো করিও, হাশরর মাঠো করিও, কবরর জিন্দেগিত করিও, ইয়া কোন জাগা তনে কইরা, কউক্কা চাইন? আল্লাহ, আল্লাহ রে বা। হ্যালো। আল্লাহ। সালামু আলাইকুম। হ্যালো। ও, এটা নেটওয়ার্কর কারণে আমরার ফোনটা আবার কাটি গেছে, কারণ প্রচুর ফোন আর প্রায় ওয়েটিংও প্রায় অনেক ফোন আইছে, নেটওয়ার্কর কারণে কাটি গেছে। সালামু আলাইকুম। সালামু আলাইকুম। জি, জি, কউক্কা চাইন। জি, আশফাক ভাই, আপনার ফোন কে রুগীর ফোন দিছে। আচ্ছা, আপনে মাতিলাউক্কা, রুগী কান্দাত আছইন, মাতিলাউক্কা। জি, কউক্কা আপনে, সমস্যা নাই, তাইন ক্যামেরার পিছে আছইন, কউক্কা। জি, আপনে চাচারে সাহায্য করবা, কত কিলা দিয়া করবা, কউক্কা। আচ্ছা, তে আপনে একটু পরে করউক্কা, আমি ইয়ে করলাম। সম্মানিত ভিউয়ার্স, আমরা এখন আছি এক চাচা, ক্যান্সার রুগী এক চাচারে লইয়া। প্রায় অনেক দিন যাবত তাইন চিকিৎসা কররা, প্রায় টেকার অভাবে চিকিৎসা করতা পাররা না, আপনারা জানইন। চাচা আছইন, প্রায় 3 দিন ধরি ইয়া ভর্তি অইছইন, এর আগে একবার ভর্তি অইছলা, আর 3 দিন ধরি উসমানী মেডিকেল ভর্তি তাইন আছলা, ওয়ার্ডও আছলা। চাইর তালাত নি চাচা? জি, চাইর তালা 5 নম্বর ওয়ার্ড। ওয়ার্ডও আছলা, তো আমরা ওয়ার্ডর লাইভ করতাম পারছি না, গতিকে আমরা উসমানী মেডিকেলর নিচে আইয়া লাইভ কররাম। উসমানী মেডিকেলো আমরা আছি বর্তমানে, লাইভ কররাম চাচারে লইয়া। তাইন চিকিৎসার অভাবে জিও করতা পাররা না, টেকার অভাবে চিকিৎসা করতা পাররা না। তো আপনে যে উসমানীত ভর্তি অইছইন, কিলা ভর্তি অইছইন, টেকা পাইলা কই? আমি একটা ওয়ার্ডরোব বেচিছি আর একটা পালং বেচিছি, আমার বেচিয়া আমি আইছি। বুঝছি, আপনার কুনু জমানো টেকা আছিল না? জি না। জি না, একটা ওয়ার্ডরোব। ফোন দিছইন, 3000 টেকা দিবা। ও, মাশাআল্লাহ, আরক ভাই আমারে ফোন দিছইন। অয়, ফোন দিছইন 3000। সালামু আলাইকুম। আল্লাহ, তুমি তুমার বন্দা অকলরে তুমি মায়া করিও রে বা মৌলা, আমারে মায়া ন কররা, বড় অসহায় রে বা আল্লাহ। হ্যালো, আসসালামু আলাইকুম। আল্লাহ, আমি কত মাইনষে আমারে সাহায্য কররা আল্লাহ রে বা, তুমি সাহায্য করিও রে বা আল্লাহ। সালাম আলাইকুম। আল্লাহ, আমি আশা ছাড়ি কোন জাগা তনে, এক মিনিট, কোন জাগা তনে কইরা ভাই? ভাই, কুলাউড়া থাকি কইয়ার। ভাই, কউক্কা চাইন, আমরা চাচারে কিলা সাহায্য করবা আপনে? পারবা নি বা কিতা যা আপনারা কউক্কা চাইন। আমি 500 দিমু, ওটা আমি বিকাশ নম্বর। জি, ওটা বিকাশ নম্বর ভাই, আর ওই যে ব্যাংক অ্যাকাউন্ট আছে, bank account number, এটা হচ্ছে দক্ষিণ সুরমা পড়ছে bank account, details লেখা আছে আমরার, বা কমেন্ট যে উপরে আমরার ডিসক্রিপশন বক্সো লেখা আছে আপনে, বা বিস্তারিত বুঝতে চাইলে আপনে পরে আমরা লাইভর পরে চাচার লগে বুঝিয়া আপনে টেকা ছাড়তা পারবা। কত দিছইন নি টেকা বা দিবা নি ভাই? ফোন দিলাম যেন প্রথমত ধন্যবাদ জানাই আমি সিলেট টু লন্ডনরে। জি। যে লাইভ করার জন্য। আর আমাদের এলাকায়ও কিছুদিন আগে একটা লাইভ করা, এই সুস্থভাবে চিকিৎসা হইয়া জি। মারা গেছেন। জি, জি। তো আমি ধন্যবাদ জানাই সিলেট টু লন্ডনকে, আর আমি 500 টাকা দিব। মাশাআল্লাহ, মাশাআল্লাহ। আমরার কুলাউড়া ভাই 500 টাকা দিবা। আল্লাহ কবুল করো, আল্লাহ হায়াত বাড়াইয়া দিও, আল্লাহ বিপদ আপদ বাড়া মুসিবত। ধন্যবাদ ভাই। আরো ফোন আর আপনার লগে নেক্সটে চাচায় কথা কইবা নে, ওকে? ফোন দিলে মাততা পারবা। ওকে, সালাম আলাইকুম। আল্লাহ, ইয়া রহমানুর রহিম, ইয়া আসমান আর জমিনর মালিক আল্লাহ, 18,000 মখলুকাতর মালিক আল্লাহ। সম্মানিত ভিউয়ার্স, আমরা আশফাক ভাই এখন মাতবা, এই আশফাক ভাই। আসলে আমরা আর বেশি সময় লাইভো থাকিয়ার না, আমরা এখন 2 মিনিট অইতে লাইভ থাকি আমরা এন্ড করিলিমু। আপনাইনতর গেছে বিনীতভাবে অনুরোধ জানাইয়ার, আপনারা পরবর্তীতে যারা ফোন দিবা, ফোন দিয়া সরাসরি আমরার ই ভাইর লগে মাতবা, তান অসহায় পরিবারর পাশে দাঁড়াইবা। আমরা জাজাকাল্লাহ অনেক শত শত ফোন আমরার গেছে আইছে, প্রায় অনেক, এক ভাইয়ে কইছইন তাইন 1 লক্ষ টেকা দিবা যদি তান অপারেশন করতা চাইন, আরেক ভাইয়ে 20,000 টেকা কইছইন তাইন দিবা, অলরেডি দিলাইবা। আরও অনেকে কেউ 5,000, কেউ 2,000, কেউ 3,000, কেউ 100, কেউ 500। জাজাকাল্লাহ, আলহামদুলিল্লাহ, আসলে কুন্তা কওয়ার ভাষা নাই। আমরা সিলেট to London channel পরিবারর পক্ষ থাকি আপনাদের সবাইরে আমরা অন্তর অন্তঃস্থল থাকি ধন্যবাদ ও কৃতজ্ঞতা প্রকাশ করি। আসলে আপনারা সবাই আমরা সিলেট টু লন্ডন পরিবারর সদস্য। আমরা একজন অ্যাডমিন অইলে আপনারাও কিন্তু সদস্য। আপনাইনতর মাধ্যমে আজকে আমরা সিলেট to London channel অসহায় মানুষর পাশে দাঁড়াইছি। আমি অপারেশন যে করতাম, আমি কিলা পাইমু 1 লাখ? অপারেশন তো আমি করতে অইবো। ইটা আপনে যারা যোগাযোগ করবা, অউ যে আপনারে ফোন দিছইন যে, তাইন আবার আপনারে ফোন দিবা, বুঝছইন নি? জি। আপনারে ফোন দিবা, ফোন দিলে আপনে তানরে মাতি, তানরে মাতি। তানরে তো আপনে চিনছইন, যে 1 লাখ টেকা কইছইন আপনারে দিবা। চিনছইন নি? থুড়া থুড়া পরিচয় লাগে। থুড়া থুড়া পরিচয়, তাইন ইনশাল্লাহ দিবা। আপনে আমরারে জানাইবা, আপনার যে সময় অপারেশনর যে সময়, প্রিয় ভিউয়ার্স, আপনারা হুনুক্কা, আমরা যে মাত মাতিয়ার মাতটা একটু ফলো করবা। আপনে যে সময় অপারেশনও জি। পর্যায়ে যাইবা গি, আমরার লগে যোগাযোগ করবা। আমরা দরকার, আমরা অউ যে ভাই আছইন, ভাইয়ে তাইন, ই ভাইয়ে কিন্তু তান মোবাইল নম্বর তাইন কিন্তু কমেন্ট বক্সো দিয়া রাখছইন। তান লগে আমরা দরকার যোগাযোগ করমু, অথবা আপনে যোগাযোগ করবা। কেমোত বহু টেকা যার গি, কেমো। তো অনেকে আপনার সাহায্য সহযোগিতা কররা। জি, জি। ইনশাআল্লাহ আপনে আশফাক ভাই, আমরা 1 লাখ টেকা ভাই আমেরিকা তনে দিবা, স্যারে কউক্কা। নাম কিতা, নাম কিতা কউক্কা চাই? নামটা কইতা না, আমেরিকা তনে। জাজাকাল্লাহ ভাই, আমরা এখন ফোন আইছে মোবাইলো। ওটা দেউক্কা। প্রচুর phone. Side, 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 side. In দিবানি, যে লাইনো আছে নি, লাইনো আছে নি? ওকে, ভাই, দেখো, দেখো। আসসালামু আলাইকুম ভাই। হ্যালো ভাই, আপনার একটুটা নামটা কইবা নি? ঠিকানা কউক্কা, নামটা কউক্কা কমপক্ষে। জি, কউক্কা, হুনিয়া। জি ভাই। জাজাকাল্লাহ। মোবাইল বন্ধ অই গেছে আপনার, শেষ, চার্জ নাই। আসলে আমরা এখন প্রথমে কই দেই, আমরা ইউএসএ থাকি, আমেরিকা থাকি এক ভাইয়ে ফোন মারছইন, তাইন নাম কইতে ইচ্ছুক, 1 লক্ষ টেকা তাইন দিবা। তাইন ইনশাল্লাহ কয়েক দিনর ভিতরে 1 লক্ষ টেকা অ্যাকাউন্ট নম্বরো পাঠাইবা ইনশাল্লাহ। আর বর্তমানে মোবাইল অফ অই গেছে, প্রিয় viewers, mobile off অই গেছে, যারা দেখরা মোবাইল এখন কেউ ফোন দিলেও পাইতা না, তাইন চার্জ দিবা, চার্জ দিয়া আপনারা যারা ফোন দিবা, আপনে আধা ঘন্টা 1 ঘন্টা বাদে ইনশাল্লাহ ফোন দিবা, ফোন দিয়া যোগাযোগ করউক্কা ই ভাইর লগে। বর্তমানে আপনারা যারা ট্রাই করবা, মোবাইল কিন্তু বর্তমানে বন্ধ আছে। আর আমরার এক ভাইয়ে কিন্তু 1 লক্ষ টেকা কিন্তু তাইন আমেরিকা থাকি দিবা, তাইন কইছইন, তান নাম কইতে তাইন ঠিকানা কুনতা কইছইন না। জাজাকাল্লাহ ভাই, আল্লায় আপনারে এর উত্তম প্রতিদান আপনারে দান করবা। আসলে আমরা কুনতা কওয়ার ভাষা নাই। আপনে ও ভাইরে কউক্কা যে এখন আরেকজনে ফোন দিছে, 1 লক্ষ টেকা আপনারে দিবা। আল্লাহ, আল্লাহ, দুনিয়ার জমিনো আল্লাহ, এনর আওলাদরে তুমি দিনদার বানাইয়া রাখিও রে আল্লাহ। হায়াতে দরাজ করি দিও আল্লাহ, দুনিয়ার আখেরাতর বাদশা বানাইও আল্লাহ। আল্লাহ, হায়াত বাড়াইয়া দিও, বিপদ আপদ বালা মুসিবত তনে বাঁচাইয়া রাখিও। আল্লাহ, আমারে সাহায্য কররা রে বা মৌলা। ই বন্দা অকলে, আল্লাহ, তুমি বন্দা অকলরে দুনিয়ার জমিনো সাহায্য করিও, কবরর জিন্দেগিও সাহায্য করিও, হাশরর মাঠো সাহায্য করিও আল্লাহ। আমি বড় অসহায়, আমি আশা ছাড়ি দিছলাম রে বা আল্লাহ। ও আল্লাহ, আমি আশা ছাড়িয়া রে বা আল্লাহ, আমি তো জানি আমি মরি যিমু। উছিল্লা নাই, আমার কুনু পয়সা নাই মালিক। আল্লাহ, ও রহমানুর রহিম, আল্লাহ, আমারে সাহায্য কররা বন্দা অকলে, তুমার বন্দা অকলে, তুমি সাহায্য করিও, আমি গুনাগার রে বা আল্লাহ। আল্লাহ, আমি কুনুদিন নেক কাম করছি না, আমি এক নেক কাম আমার বাইচ্চারে মাদ্রাসাত দিছি। আর আমি আল্লাহ মাঝে মাঝে মৌলা মালিক রে বা, তুমার নাম লই আমি দাড়ি রাখছি, রসুলর সুন্নত রাখছি। ও রহমানুর রহিম আল্লাহ, ও কথা উছিলায় আল্লাহ, ই বন্দা অকলরে তুমি মায়া করিও, আমারে মায়া কররা, যে করের না, তানরেও বাঁচাইয়া রাখিও আল্লাহ, বিপদ আপদ বালা মুসিবত তনে বাঁচাইও আল্লাহ। ইয়া রহমানুর রহিম আল্লাহ, কিভাবে তুমি সাহায্য করাইতায় পারো আল্লাহ, তুমি দেখাইয়া দিছো। ইয়া রহমানুর রহিম, আসসালামু আলাইকুম। জাজাকাল্লাহ, জাজাকাল্লাহ ভাই, আপনারা যারা সাহায্য করছইন, আমরা যারা ভিউয়ার্স আছইন দেশ প্রবাস থাকি, যে ভাইয়াইন্তে আমরারে সাহায্য করছইন, আমরা আবারও আপনাইন্তরে ধন্যবাদ জানাই। আর ই যে ভাই আছইন, তাইন অসহায়, তান ক্যান্সার রোগে আক্রান্ত, আপনাইন্তরে আবারও আমি ডিটেলসটা কইয়ার, তাইন ক্যান্সার রোগে আক্রান্ত, প্রায় 14 দিন যাবত তান পায়খানা রাস্তাত, কিন্তু পায়খানা বর্তমানে বন্ধ আছে। জি, 14 দিনের মাঝে দানাও খাইছি না। আপনে, আমি কই, আপনার মাতুন। আবারও কই, আসলে আমরা কিছু নেটওয়ার্কর সমস্যা, তাতে মাতর সমস্যা। আমরা কইয়ার তান কিন্তু 14 দিন যাবত তান কিন্তু পায়খানা রাস্তাত, বর্তমানে পায়খানা বন্ধ আছে। তানরে অলরেডি হাসপাতাল থাকিও তানরে কর যে আপনে যদি আপনার টেকা পয়সা নাই, তাহলে আপনারে রিলিজ করি দেওয়া অইবো। তারই পরিপ্রেক্ষিতে আজকে আমরা লাইভ আমরা অনুষ্ঠিত করছি। অনেক ভিউয়ার্স অকলে আমরা লাইভো আইয়া জয়েন অইছইন, শেয়ার করছইন, এমনকি কমেন্ট করি অনেকে লক্ষ লক্ষ টেকা আপনারা দিবা। আমরা বর্তমানে আমরা আশাবাদী অইছি, আপনারা অনেকে হয়তো বা এখন দিবা, পরবর্তী দিবা ইনশাআল্লাহ। আপনারা যারা ওয়াদা করছইন, ই পরিবারটার পাশে আপনারা দাঁড়াইবা। জাজাকাল্লাহ, আপনাইন্তরে সবাইরে আবার আমরা সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি সবাইরে ধন্যবাদ জানাই। আমি আমার বিশ্বনাথর আমরার প্রতিবেদক সাইদ ভাই অত সময় আমার লগে আছলা, ইনশাআল্লাহ আমার সাইদ ভাই ফিনিশিং করিলিবা 1 মিনিটর ভিতরে। আমি আশফাক, আমরার লগে ই পরিবার আছে, ই পরিবারর যে তান পাশে যে মেয়ে দেখরা, মেয়েটাও কিন্তু অসহায়ভাবে কিন্তু তান পিতার কান্দাত বইছইন। অসহায়ভাবে আপনাইন্তর গেছে আবেদন জানাইরা যে আপনারা সাহায্য সহযোগিতা করবা। ইনশাআল্লাহ আমরা চাইমু আপনারা, আমরা লাইভ শেষ হওয়া বাদেও যে নাম্বার দেওয়া অইছে আমরা ডিসক্রিপশনো personal mobile number, আর ওটা কিন্তু বিকাশও কিন্তু পার্সোনালও। আপনারা নাম্বারটাত কিন্তু আপনারা যোগাযোগ করবা, যোগাযোগ করি আপনারা ফোন দিবা। আর বর্তমানে কিন্তু মোবাইলটা বন্ধ আছে, চার্জ নাই। আপনারা আধা ঘন্টা 1 ঘন্টা বাদে যোগাযোগ করউক্কা, করিয়া নাম্বারো ফোন দিলে আপনারা ফোন অইবা ইনশাআল্লাহ। আমার সাইদ ভাই ফিনিশিং করিলিবা। শেষ করিলিবা। ধন্যবাদ আশফাক ভাই। সম্মানিত ভিউয়ার্স, আমরা এখন মাগরিবর টাইম অই যার, অন্ধকার অই গেছে। আর আমরা অতবিল আছলাম আমরার চাচারে লইয়া, ক্যান্সার রুগী, তাইন চিকিৎসার টেকার অভাবে তাইন চিকিৎসা করতা পাররা না। তো যাই হোক, আমি এম এ সাইদ আর আশফাক ভাই আছলাম, আমরা দুইজনে উপস্থাপনা করছি, আমরা চাচারে আপনারার সামনে তুলিয়া ধরছি দেখানির লাগি। আর এই মুহূর্তে আমরা উসমানী মেডিকেল তনে আমরা লাইভটা সমাপ্ত কররাম। আর আপনারা, চাচার মানে জিও নাই আর কি, মোবাইলো চার্জ নাই, চার্জ দেওয়ার পরে আপনারা যোগাযোগ করতা পারবা, তাইনর লগে বিস্তারিত বুঝিয়া আপনারা টেকা দিতা পারবা। আর আপনে লাস্টে একবার কই দেউক্কা, একবার জিওর উদ্দেশ্যে। মাই, তুমি মাতো, মাতো, কও আব্বারে সাহায্য করার লাগি। আমার আব্বারে সাহায্য করবা আপনারা, আমার আব্বা সাহায্য করবা। আচ্ছা। ওকে, ধন্যবাদ। তাইন ছোটো মেয়ে, জিও করতা পাররা না। ওকে, আমি বর্তমানে লাইভটা এন্ড কররাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।